గుడ్ మార్నింగ్ సైంధవ్ టీమ్. గుడ్ మార్నింగ్. గుడ్ మార్నింగ్ వెంకటేష్ బాబు, శైలేష్ కొలన్ అండ్ ప్రొడ్యూసర్ గారు. అండ్ ఐఎమ్ రియలీ నాగేంద్ర కుమార్, ఐ రియల్లీ కంగ్రాచులేట్ యూ ఫర్ ఆల్ ది కంటెంట్ దట్ యు హావ్ రిలీజ్డ్ టిల్ నౌ. ఎవ్రీథింగ్ ఈజ్ ఆ ఇన్స్పైరింగ్ అండ్ వెరీ టచింగ్. ఫెంటాస్టిక్. మొన్న సాంగ్ రిలీజ్ చేశారు, అది కూడా చాలా బాగుంది, చాలా హార్ట్ మెల్టింగ్ ఉంది ఆ సాంగ్. అండ్ ఇప్పుడు మీరు మాట్లాడింది కానీ, లేకపోతే ఇప్పుడు ఇందాక ట్రైలర్ చూసిన దాన్ని బట్టి, సి యువర్ క్యారెక్టర్ ఈజ్ డైవర్సిఫైడ్ ఇన్ టు టూ యాంగిల్స్. వన్ ఈజ్ టోటల్ హై ఆక్టేన్ యాక్షన్, అండ్ ది సెకండ్ ఈజ్ కంప్లీట్లీ సెంటిమెంటల్ విత్ ది డాటర్. హౌ కుడ్ యూ బ్యాలెన్స్ దీస్ టూ? బికాజ్ నార్మల్గా మీరు ఇంతవరకు చేసిన అయితే సెంటిమెంటల్ స్టోరీస్ చేశారు, లేకపోతే యాక్షన్ డ్రామా చేశారు, ఇందులో రెండు బ్లెండ్ ఇది. How could you manage this really? It's a wonder to really watch. No, we have to manage endukante the script is so powerful, and that's the challenge for any actor. And ee picture lo you know manchi opportunity dorikindi with some extraordinary emotional scenes which the audience will love. And and tappakunda andaru meeru kerchief koncham ready cheskondi. Okay. there's no doubt about it. There is no doubt about it. You will. There are some beautiful scenes in this film where people will love, you know, and the action also. The regular nen chesina cinema lo chaala action chesam. Yes, that's right. It's a little I mean not outdated, but I got a chaala baunte, but deentlo we've tried a very very realistic fast paced action with very stylized moments in my whole body language which the new age audience will love. And a action kuda meeru asal bore feel avaru, that is the entertainment you get in the action also, and you'll love it. So yeah, it is a challenge, and I really love the character and so Venkatesh garu, yeah bro, actually Venkatesh oka cinema chesarante ippudu oka sentimental cinema chesarante throughout the sentiment anetundi, it runs throughout the film, throughout your character. Oka comedy genre chesarante comedy genre lo continuous ga idu avutundi. ఆ విధంగా వాట్ ఎవర్ యాక్షన్ చేస్తే యాక్షన్ అనేటువంటిది ప్యాక్డ్గా ఉంటుంది. బట్ దిస్ సీమ్స్ ఏ బ్లెండింగ్ ఆఫ్ ఇమోషన్ అండ్ యాక్షన్. ఇమోషన్ అండ్ యాక్షన్ కాంబినేషన్ అనేటువంటిది ఇట్స్ ఎ వెరీ రేర్ కాంబినేషన్. హౌ దిస్ పర్టికులర్, వాట్ ఈస్ ద డామినేటింగ్ ఫ్యాక్టర్ ఇన్ దిస్ ఫిలిం? అంటే యూ మచ్ ప్లే ద ఇమోషన్, యూ మచ్ ప్లేడ్ ద యాక్షన్ పార్ట్? అంటే బికాస్ ఆఫ్ దిస్ హై ఇమోషన్ దట్ లీడ్స్ టు హై వోల్టేజ్ యాక్షన్. అండ్ వీ గాట్ సమ్ designed some sequences where you'll find both combining in thing that will be the highlight of the film, and that will be the freshness in you know this while you're watching. That's a new experience you're going to get. So I think one question which is not related to this film, but I want to put andaru wait chestundi, start chestunnara related, they want to know about Arjun's vaadu papa ekkado chaduthunnadu amma బాగా చదువుతున్నాడు. కానీ ఈ ప్రశ్న అడుగుతారా లేదని మీ ఫ్యాన్స్ చాలా మంది బలవంతం నేను వాళ్ళకి వెళ్ళి చెప్తాను. చెప్తారా? అందరు ముందు బాగా చదువుకోవాలి, హ్యాపీగా ఉండాలి, తర్వాత సంగతి తర్వాత చూసుకుందాం. వెంకటేష్ గారు, ఎస్ ఎస్. సో ఇప్పుడు 75th ఫిలిం సైంధవ్. సో మన రాఘవేంద్రరావు గారు చెప్పారు, మీ సమకాలీన హీరోల్లో మీరు చేసినటువంటి వెర్సటైల్ క్యారెక్టర్స్ ఇంకెవరూ చేయలేదని చెప్పేసి కూడా ఆయన మీకు ఒక కితాబ్ ఇచ్చారు. సో ఇప్పుడు మీరు చూస్తూ ఉన్నారు రకరకాల జానర్ సినిమాలు వస్తున్నాయి. గతంలో ఎక్కువగా కమర్షియల్ సినిమాలు ఎక్కువగా ఆడాయి మనం అనుకున్న ఒక ఫార్ములా. ఇప్పుడు రకరకాల సినిమాలు వస్తున్నాయి, అన్నిటిని ఆదరిస్తున్నారు. ఈ టైంలో మీకు ఇన్ని సినిమాలు చేస్తున్నారు కదా, ఇప్పుడు ఒక సబ్జెక్ట్ని ఎంచుకోవడానికి ఏమైనా క్లిష్టమైన పని అనిపిస్తూ ఉందా ఈరోజు ఆడియన్స్ మెప్పించడానికి? Yeah, there is no doubt, it's always a challenge for an actor to select the right film and manaku aa time lo ed dorugutuddo danni kurchonni manam konchu danni repair chesi what best we can do we'll be trying, but we can never get the best one. The best one anedi eppudu dorakadam chala kashtam, and manam dorkindi oka level lo teeskun tarvata how we develop it all with the technicians and you know, and then we have to deliver it then you know. But chesedi matram sincere ga honestly chesthe tappakunda ప్రేక్షకులు దాన్ని ఒక లెవెల్లో రిసీవ్ చేసుకుంటారు. బట్ దెర్ ఇస్ నో డౌట్ వి గెట్ అ వెరీ వెరీ ఫ్రెష్ సబ్జెక్ట్ అండ్ ద ప్రెజెంటేషన్ అండ్ యునో దట్స్ డన్ ఇన్ అ వెరీ డిఫరెంట్ మేనర్. ఇట్స్ మచ్ బెటర్ దెన్ ద ప్రీవియస్ ఫిల్మ్స్. బట్ యాజ్ అన్ యాక్టర్ ఇట్స్ ఆల్వేస్ అ ఛాలెంజ్. చాలా కష్టం టు గెట్ ద బెస్ట్ స్టోరీ.
బట్ నా ప్రయత్నం చేస్తూనే ఉంటాం. అండ్ నౌ సిన్స్ హవ్ ఏజ్డ్ గ్రేస్ఫుల్లీ, నౌ ఐల్ బి గెటింగ్ డిఫరెంట్ కైండ్ ఆఫ్ క్యారెక్టర్స్. సో ఇప్పుడు కొత్తగా కొత్త రైటర్స్ డిఫరెంట్ స్టోరీస్ తీసుకొస్తున్నారు. అది ఐఎమ్ ష్యూర్ ఇట్ల అపీల్ టు ఆల్ ఆడియన్స్. సార్, 75 మూవీస్ ఓల్డ్ ఇప్పుడు మీరు ఇండస్ట్రీలో. 75 మూవీస్ అంటే వీ హ్యావ్ మెనీ మెమరీస్. యూ హ్యావ్ క్రియేటెడ్ సో మెనీ మెమరీస్ ఫర్ ఆల్ ఆఫ్ అస్. థ్యాంక్ యూ ఫర్ ఇట్ అండ్ లుకింగ్ ఫార్వర్డ్ ఫర్ మోర్. యాక్చువల్లీ నేను అడగాల్సిన క్వశ్చన్ ఏంటంటే, మీరు ఇలాంటి యాక్షన్ ఓరియంటెడ్ సినిమాలు చాలా చేశారు గతంలో, బట్ లాస్ట్ ఫ్యూ ఇయర్స్లో దేర్ వాజ్ ఎ గ్యాప్. మీరు పర్సనల్ లైఫ్లో కానీ లేకపోతే మూవీస్లో కానీ ఒక డిఫరెంట్ స్పేస్లో ఉన్నారు. ఆల్ ఆఫ్ సడన్ ఇంత హై వోల్టేజ్ యాక్షన్ ఫిల్మ్ చేయడానికి వాట్ ఇన్స్పైర్డ్ యూ, ఆర్ ఆ చేంజ్ దేన్ని మోటివేట్ చేసి? అంటే లాస్ట్ 5 ఇయర్స్ నుంచి ఐ బీన్ ట్రైంగ్ టు డూ, ఐ మీన్ గెట్ యాక్షన్ ఫిల్మ్స్ విచ్ హ్యావ్ అ డిఫరెంట్ స్టైల్ ఆఫ్ ఎగ్జిక్యూషన్ అండ్ ప్రెజెంటేషన్. సో లాట్ ఆఫ్ హాలీవుడ్ ఫిల్మ్స్ హ్యావ్ బీన్ లైక్ ఇంతకు డైరెక్ట్ చెప్పినట్టు లాట్ ఆఫ్ డెన్సెల్ వాషింగ్టన్ ఫిల్మ్స్, నీమన్ నీస్ ఫిల్మ్స్ కానీ, you know, Die Hard, I mean, mana Bruce Willis films. There were a couple of heroes who were very gracefully, you know, did a lot of stylized action films in Hollywood. And I thought our space, you know, there's a good space for those kind of films with a lot of, and they are not just action films. Dantlo manchi emotion petti design chesthe tappakunda baaguntadani I wanted to move. And previous style of action that has already been seen and done a lot. So oka different presentation tho, you know, డిజైన్ చేసి డిఫరెంట్ యాక్షన్ చేస్తే బాగుంటుందని ఐ డిడ్. అండ్ దే వర్ వెరీ హ్యాపీ రైట్ ఫ్రమ్ డే వన్. ఐ కెన్ యునో యాక్షన్ సీక్వెన్సెస్ చాలా, ఐ గాట్ ఇన్ టు ది యాక్షన్ మోడ్ వెరీ వెరీ ఫాస్ట్. సో అంతే. వెంకట్ సార్, సార్ సంక్రాంతి సినిమాల్లో యంగ్ ప్రొడ్యూసర్ మీరు ఒక రకంగా. అవును సార్. సో చాలా మంది ఏంటంటే మామూలుగానే యంగ్ ప్రొడ్యూసర్, మీరు మామూలుగా కూడా యంగ్ ప్రొడ్యూసర్. ఓకే, సో ఏంటంటే చాలామంది అనుకున్నారు 5 సినిమాలు రావు, ఒకటి వెళ్తుంది, ఒకటి అది రకరకాల క్యాలిక్యులేషన్స్ మాట్లాడారు. బట్ స్టిల్ ఏంటంటే లాస్ట్కి అన్ని మూవీస్ వచ్చేస్తున్నాయి, 5 మూవీస్ కూడా వచ్చేసేటట్టే ఉన్నాయి. సో ఏమనుకుంటున్నారు మీరు, ఇంత టఫ్ కాంపిటీషను, లేకపోతే ఏంటంటే ప్రతి సినిమా కూడా ఒక ఫార్మిడబుల్గా కనిపిస్తుంది అండ్ ప్రతి సినిమా మీద కూడా చాలా భారీగా ఇన్వెస్ట్ చేశారు, అండ్ 5 మూవీస్ని సంక్రాంతికి ఆడియన్స్ కన్స్యూమ్ చేయగలరా, ఇంత హెవీగా అయిపోయింది, ఏంటి లాట్స్ ఆఫ్ మనీ ఎట్ స్టేక్, ఏమనుకుంటున్నారు ఒక ప్రొడ్యూసర్కి? మీరేమనుకుంటున్నారు ఈ సీజన్ ఎలా ఉండబోతుంది? జనవరి 13th అని అనుకుంటున్నాను సార్. అందులో మారేదేం లేదు సార్, మేము మారుతుందని కాదండి, ఇది కొంచెం అంటే యునిక్ సిచ్యువేషన్ కదా, ఇన్ని సినిమాలు మనీ ఎట్ స్టేక్ సార్. ఎప్పుడు చెప్తానే ఉంటాను, మళ్ళీ రిపీట్ అవుతాం. ఒక కొందరితో చేయాలని ఇష్టం ఉన్నప్పుడు ఇక అవన్నీ ఎక్కువ ఆలోచించకూడదు సార్. ఇష్టమైతే సినిమా చేయాలి, లేకపోతే చేయకూడదు అంతే. శైలేష్ గారు, సో మీరు మొదటి 2 సినిమాలు యంగ్ హీరోస్తో చేశారు, సో ఇప్పుడు సో హిట్ 2 సినిమాల్లో ఇద్దరు యంగ్ హీరోస్తో చేశారు, ఇప్పుడు ఇంత పెద్ద స్టార్తో చేయటం అనేది మీకు డిఫికల్ట్ అనిపించింది ఆన్ సెట్స్, లేకపోతే ఈజీగానే కంఫర్టబుల్ లెవెల్ ఆయన మీకు ఎలా ఇచ్చారు? మీకు హిట్ 1 హిట్ 2 యంగ్ హీరోస్తో చేశాను, ఇప్పుడు యంగర్ హీరోతో చేశాను. ఇప్పుడు మెడికల్ మాఫియా బ్యాక్ డ్రాప్లో ఏమైనా జరుగుతుంది కదా, లేదంటే 18 కోట్లు 19 కోట్లు ఒక ఇంజెక్షన్ కంటే అది రియాలిటీకి ఎంతవరకు దగ్గరగా ఉంటుంది సార్? అదే యాక్చువల్లీ గుడ్ యు ఆస్క్ ద క్వశ్చన్ సార్. దెర్ ఇస్ రియలీ నిజంగానే స్పైనల్ మస్కులర్ అట్రోఫీ అనేది ఒక చాలా పెద్ద ప్రాబ్లంగానే తయారైంది కంట్రీలో. ఇప్పుడు 1000s of kids, కొన్ని వేలల్లో పిల్లలకి డయాగ్నోసిస్ ఇప్పుడు డాక్టర్స్ కూడా తెలుసుకుంటున్నారు ఈ ప్రాబ్లమ్. అండ్ ఇంతకుముందు గతంలో ఏంటంటే అసలు ఏం జరుగుతుందో తెలియకుండా చనిపోయేవాళ్ళు, ఇప్పుడు డయాగ్నోసిస్ ప్రాపర్గా జరుగుతుంది. దీనికి ఏంటంటే ఒక జీన్ ట్రీట్మెంట్ ఇస్తారు, ఒక పిల్లలు పుట్టడమే బాడీలో ఒక జీన్ లేకుండా పుడతారు, దానివల్ల ఏమవుతుందంటే ప్రోగ్రెసివ్గా ఒక్కొక్క ఆర్గన్ ఫెయిల్ అయ్యి చనిపోతూ ఉంటారు అనమాట. సో వాళ్ళకి ఈ జీన్ కనుక రీప్లేస్మెంట్ ఇస్తే, అంటే యంగర్ ఏజ్ ఒక 6-7 ఇయర్స్ ముందే కనుక వాళ్ళకి ఈ జీన్ రీప్లేస్మెంట్ ఇస్తే మ్యాజికలీ దే విల్ రికవర్ అండ్ దే విల్ హ్యావ్ ఎ లాంగ్ లైఫ్. అంటే ఈ ఇంజెక్షన్ని ఒక $2 మిలియన్ అంటే మన ఇండియన్ కరెన్సీలో 17 crores
అది ఎందుకు అంత ప్రైజ్ అయింది, అది అది ఎంతమంది అఫోర్డ్ చేయగలుగుతారు అన్న దానికి సంబంధం లేకుండా ఆ ఇంజెక్షన్కి ఒక కాస్ట్ అయితే ఫిక్స్ చేసి పెట్టారు. సో వేలల్లో ఒక ఎవరో లక్కీగా కొంతమంది ఛారిటీ చేసో లేకపోతే సోషల్ మీడియాలో కొన్ని, మీరు కూడా చూస్తూ ఉంటారు ఇప్పుడు ఈ మధ్య సోషల్ మీడియాలో క్యాంపెయిన్స్ వస్తూ ఉంటాయి ఇట్లా 17 కోట్ల ఇంజెక్షన్ గురించి, మేము ఇట్లా క్రౌడ్ ఫండింగ్ చేస్తున్నాం అని చెప్పి, అవన్నీ ఇంజెక్షన్ గురించే. సో దిస్ ఇస్ ద జీన్ ట్రీట్మెంట్ దట్ ఇస్ రియలీ దేర్. ఇది నిజంగానే జరుగుతున్న ప్రాబ్లమ్ ఇది ఇప్పుడు కంట్రీలో. బట్ నేను కథలో దాన్ని ఇన్కార్పొరేట్ చేసుకుని దాని చుట్టూ ఒక ఇంట్రెస్టింగ్ డ్రామా క్రియేట్ చేశాను సార్, అంతే. సో ఇది నిజంగానే ఉంది, ఈ ఇంజెక్షన్ 17 కోట్ల అన్న ప్రాబ్లం మన కంట్రీలో ఉంది. దాన్ని ఫాస్ట్గానే సమ్ కైండ్ ఆఫ్ సొల్యూషన్ దే విల్ ఫైండ్ ఇస్ వాట్ ఐ లేదు సార్, నేను అంత మెసేజింగ్ అంతా ఏం లేదు సార్. అంటే ఏదైనా ఒక రియల్ స్టోరీని తీసుకుని, అంటే ఆ స్పైనల్ మస్కులర్ అట్రోఫీ అనేది వ్యాధి ఉందని చాలా మందికి తెలియదు. సో మీరు ఏదైనా కేసు విని కానీ రియల్ కేసుని తీసుకుని దీని చుట్టూ కదల్లేరా? అంటే నా కోవిడ్ లాక్డౌన్ టైంలో ఒక అబ్బాయి, వితౌట్ నేమింగ్ దెమ్, ఒక అబ్బాయి ఇట్లా క్యాంపెయిన్కి హెల్ప్ కావాలని చెప్పి నా దగ్గరికి వచ్చారు. దట్ వాజ్ వెన్ అప్పటి నుంచి రీసెర్చ్ చేయడం స్టార్ట్ చేశా. ఆ పేరెంట్స్ పడే బాధ, వాళ్ళు ఇప్పుడు ఒక చైల్డ్కి మందు లేకుండా హెల్త్ పాడైపోయి చనిపోతున్నారు అని అంటే ఎక్కడో ఒక లెవెల్లో పేరెంట్స్గా మనం ఒక యాక్సెప్ట్ చేసి ముందుకు వెళ్ళిపోవచ్చు, కానీ మీ దగ్గర 17 కోట్లు ఉంటేనే నీ బాబును పాపను కాపాడగలుగుతాం అంటే అది దట్స్ అ పెయిన్, యూనో. యూ ఆ పెయిన్ని నేను ఒక ఫాదర్ క్యారెక్టర్గా వెంకటేష్ గారికి ఇస్తే మీరందరూ బాగా కనెక్ట్ అయ్యి స్టోరీ చూస్తారు అన్న ఒక ఇంటెన్షన్తో ఆ ప్రాబ్లమ్ని సార్ లైఫ్లో వచ్చినట్లు పెట్టి నేను సినిమా తీశాను. వెంకటేష్ గారు, ఇప్పుడు యూబీఐ సర్టిఫికేట్ వచ్చింది, ఓకే, బట్ యాక్షన్ పరంగా చూస్తుంటే చాలా వైలెన్స్ కనిపిస్తుంది మీ ట్రైలర్ చూస్తే. బట్ ఏంటంటే చిన్నపిల్లలు వచ్చి, వెంకి గారి సినిమాలు అంటేనే ఆల్ ఏజ్ గ్రూప్ చూస్తారు, ముఖ్యంగా పిల్లలు కూడా. సో పిల్లలు వచ్చి చూడాలంటే ఇబ్బంది పడే సిచ్యువేషన్ ఏమన్నా ఉంటుందా మూవీలో? ఇబ్బంది ఉండదండి, ఇబ్బంది ఉండదు. ఎందుకంటే ఎంత వైలెన్స్ ఉండాలో అంత ఉంటుందండి. And dankani we are not promote, I mean telling that it should be like this, but the situations are so strong in this, you won't feel like you're watching anavasaranga fightlu chesi violence ekku chupettinappudu you will feel konchu overdose unnattu undi. But when it goes with the story and it goes with the helplessness of this character, you know, even if you are helpless at times you might get very violent for what you want, right? So the fights are designed like that, you know. ఆ టైంకి అది కావాల్సినప్పుడు ఎంత వైలెంట్ అవుతాడో దట్స్ దిస్ క్యారెక్టర్. అండ్ ఆల్సో నౌ డేస్ చిల్డ్రన్ వాళ్ళు కూడా దే నో వాట్ ఫైట్స్ ఆర్ ఇంట్రెస్టింగ్ అండ్ వాట్ ఇస్ ఓవర్ వైలెంట్. దే ఆర్ వెరీ వెరీ స్మార్ట్ బికాస్ ది యాక్సెస్ టు ఆల్ ద వైలెంట్ కంటెంట్ ఈస్ అవైలబుల్ నాట్ ఓన్లీ ఇన్ ద మూవీస్ బట్ ఇన్ ఆల్ ద వీడియో గేమ్స్ అండ్ విచ్ ఆర్ సో వైలెంట్ యుల్ బీ సర్ప్రైజ్డ్ దట్ మీరు వెళ్ళి మీరు ఒక 2 వీడియో గేమ్స్ ఆడండి, మేము అసలు ఇది చాలా జుజుబి, ఇది ఈ వైలెన్స్ చాలా జుజుబి, చాలా ఏంటి ఇంతేనా అన్న అంటారు, అంత ఉన్నాయి అలా వీడియో గేమ్స్. సో ఐ థింక్ వీవ్ డన్ అ క్లీన్ నీట్ స్టైల్ ఆఫ్ యాక్షన్ వెన్ యూ సీ ఇన్ ద ఫ్లో ఆఫ్ ద ఫిల్మ్. ఇక్కడ ట్రైలర్ కట్లో అట్లా అనిపిస్తుంది కానీ, బట్ వెన్ యూ సీ ద సీక్వెన్స్ ఆఫ్ ద యూనో యాక్షన్ ఇన్ ద ఫిల్మ్ ఇట్ విల్ బీ లైక్ అ బ్యూటిఫుల్ స్టోరీ టోల్డ్, సో యూల్ ఎంజాయ్ దట్. సో మీరు స్టోరీ చెప్పినప్పుడు శైలేష్ కాలనీ గారు స్పైనల్ మస్కులర్ అట్రోఫీ గురించి, ఆ వ్యాధి గురించి ఇంతకు ముందు మీరు ఎప్పుడైనా విన్నారా? క్రౌడ్ ఫండింగ్ అనే ఆప్షన్ కూడా ఉంది. Yes, he showed me some of the research he's done, and so he explained it to me very clearly, and he showed me the whole problem. So then we went ahead with after that. Yeah, వెంకటేష్ గారు, వెంకటేష్ గారు ఇక్కడ ఇక్కడ సార్ సార్, సైంధవ్ అనేది ఒక రీడిస్కవరీ అనుకోవచ్చా మీకు? 80s రీడిస్కవరీ అంటే మీ కెరియర్ లో ఒక రీడిస్కవరీ, మళ్ళీ ప్రతి హీరోకి ఒక రీడిస్కవరీ మూమెంట్ అనేది వస్తూ ఉంటుంది. సో రీడిస్కవరీ అనుకోవచ్చా? అంటే ఇప్పుడు ఎలా ఉంటుంది అండి, సూపర్ హిట్ అయింది అనుకోండి, సూపర్ డూపర్ డైరీ రీడిస్కవర్డ్ అమ్మ, ఈ రీడిస్కవర్డ్ హిమ్సెల్ఫ్, దట్స్ హౌ మన మెంటాలిటీ అంతే. చూసేసాం కదండి, ఇవన్నీ కొంచెం తెలిసిందే కదా ఇది. బట్ యా, ఐఎమ్ షూర్ ఇఫ్ ది ఆడియన్స్ లవ్ ఇట్ అండ్ హీ హాస్ ప్రెజెంటెడ్ మీ వెరీ డిఫరెంట్లీ, దర్ ఇస్ నో డౌట్ అబౌట్ ఇట్. అండ్ ఇంతకు చెప్పినట్టు యాక్షన్ కూడా చాలా కొత్తగా ఉంటుంది. అండ్ మళ్ళీ ఆఫ్టర్ లాంగ్ టైమ్ ఐవ్ గాట్ టు డూ సమ్ ఎక్స్ట్రాడినరీ ఎమోషనల్ సీన్స్ అండ్ నేను ఇంతకే చెప్పాను, యూ విల్ జస్ట్ లవ్ దోస్ సీన్స్ అండ్ ఐఎమ్ రియలీ హ్యాపీ, ఐ మీన్ గ్లాడ్ దట్ ఐ గాట్ ది ఆపర్చునిటీ టు డూ దోస్ ఛాలెంజింగ్ సీక్వెన్సెస్ అండ్ మళ్ళీ యునో టు షో యువర్ ది టాలెంట్ అవుట్ టు ద వండర్ఫుల్ ఆడియన్స్ హూ బీన్ రిసీవింగ్ మీ యూనో ఓవర్ ది ఇయర్స్. అలాంటి మంచి సినిమాలు చూసినప్పుడు నిజంగానే దే all of you have right from day one you've been encouraging me very very positively, especially when I do sincere honest films.
అండ్ ఐ థింక్ ఐ హావ్ డన్ అ వెరీ సిన్సియర్ ఆనెస్ట్ సార్. వెంకటేష్ గారు, ఫ్యామిలీ ఎమోషన్స్, ఫ్యామిలీ ఎమోషన్స్ లోను ఒక స్ట్రాంగ్ బేస్ ఉంది సార్ మీకు, దాన్ని ఎవరు ఇప్పటివరకు రీచ్ అవ్వలేదు. ఈ ఫ్యామిలీ ఎమోషన్స్ కి సైంధవలో ఎంత స్పేస్ ఉంది అంటే మాకు ట్రైలర్ చూస్తే అర్థమవుతుంది. త్రో అవుట్ ఒక సో ద హోల్ కోర్ థింగ్ ఇస్ ఓన్లీ అబౌట్ ఫ్యామిలీ ఎమోషన్. సో మీకు యాక్షన్ సీక్వెన్సెస్ ఏమన్నా ఓవర్టేక్ అవుతాయా ఎమోషన్? లైక్ ఇంతాక చెప్పాను కదా, ఇట్ స్టార్ట్స్ ఆఫ్ విత్ ది ఎమోషన్ అండ్ దెన్ ది యాక్షన్ కమ్స్. ఎవ్రీ యాక్షన్ టేక్స్ ప్లేస్ ఆఫ్టర్ ది ఎమోషన్ పార్ట్. So it's well designed like that. So when you come out, it's going to be a very, very hard-hitting emotional action thriller. Yeah. So, Vikram gar tho malli cinema unde avakasam. Nen monne cheppanu, phone cheyandi ayaniki. Phone cheyandi, nisanga phone chey. Phone chesi cheppandi. Oh, andaru adugutunnaru em em avutundani. Sir Venkatesh gar, ikkada sir, thank you. Oka manchi subject tho audience mundu raabothunnaru. Gathamlo Ganesh cinema tho సో గవర్నమెంట్ హాస్పిటల్లో వ్యవస్థ ఎలా ఉంది, ప్రజలు ఎలా ఇబ్బంది పడుతున్నారని ఒక మంచి కాస్తు సినిమా ఇచ్చారు, థ్యాంక్ యూ. అదేవిధంగా ఇలాంటి సబ్జెక్ట్, ఎస్ఎంఏ సబ్జెక్టు ప్రత్యక్షంగా నేను చూశాను, నేను న్యూస్లో కవర్ చేశాను. ఆ పేరెంట్స్ బాధ ఎలా ఉంటుందో ప్రత్యక్షంగా నేను కొన్ని కుటుంబాలను కలవడం జరిగింది. ఈ సినిమా చూసిన తర్వాత అలాంటి కుటుంబాల పరంగా మీరు ఎలాంటి సాయం చేస్తారు? నో ఇఫ్ లైక్ ఐ థింక్ ద డైరెక్టర్ వి బీన్ లుకింగ్ ఇంటూ దట్ అండ్ హౌ ద ఫండింగ్ గోస్ అండ్ స్టఫ్ లైక్ దట్. And I think there are the genuine cases, and I'm sure we can always be there out there to help them. Shailesh sir, ante dinlo kevalam commercial point of view lone ee subject enchukodan jarigindha? So Ganesh lanti cinema chusin tarvata Venki garu ee subject ni choose avtaru ani cheppesi enchukodan jarigindha sir? Ante సోషల్ మెసేజింగ్ అన్నది నా కథలో ఇన్కార్పొరేట్ చేసుకున్నా కానీ సోషల్ మెసేజ్ ఇవ్వాలని కథ తీయలేదు సార్. ఐ విల్ బీ వెరీ ఆనెస్ట్ విత్ దట్. సో ఐ వాంటెడ్ టు మేక్, అంటే ఇలాంటి టాపిక్స్ మీరు ఒక మెయిన్ స్ట్రీమ్ ఫిలింలో ఎంటర్టైనింగ్ వేలో చెప్పినప్పుడు ఎక్కువ మంది ఆడియన్స్కి అవేర్నెస్ క్రియేట్ అవుతుంది. ఫస్ట్ ఆఫ్ ఆల్ మేడం ఇందాక చెప్పినట్లు చాలామందికి అసలు ఇలాంటి ఒక డిజీజ్ ఉందన్న విషయమే తెలియదు. నేను ఈ సినిమా తీయడం వల్ల, ఈ సినిమాలో అలాంటి ఒక ప్రాబ్లమ్ ఇన్కార్పొరేట్ చేసి వెంకటేష్ గారికి ఇవ్వడం వల్ల మోర్ పీపుల్ విల్ కమ్ టు నో దట్ దిస్ కైండ్ ఆఫ్ అ ప్రాబ్లమ్ ఎగ్జిస్ట్, ఇలాంటి ఒక ప్రాబ్లమ్ ఉందని తెలుస్తుంది, విచ్ ఇస్ ద ఫస్ట్ స్టెప్ టువర్డ్స్ ఇట్. ఎందుకంటే ఇప్పుడు వాళ్ళకున్న బిగ్గెస్ట్ ప్రాబ్లమ్ అదే, నోబడి నోస్, ఎవరికి తెలియదు కూడా అలాంటి ఒక ప్రాబ్లమ్ ఉందని. సో ఇన్ దట్ వే ఐ వుడ్ సే ఇట్ ఇస్. సార్ వెంకటేష్ గారు, మీరు అంటే హీరో కావాలని కాకుండా యాక్సిడెంటల్గా హీరో అయ్యారు సార్. సో ఈ కెరియర్లో 75 ఇయర్స్ కెరియర్లో మీరు బాగా ఎక్కువ ఎంజాయ్ చేసిన ఫేజ్ ఏంటి ఈ 75 ఫిలిమ్స్లో? ప్లస్ మీరు ఎప్పుడు ఒక అంటే యూత్కి ఒక వివేకానందుడి బయోగ్రఫీ లాంటిది ఒక మెసేజ్ లాగా ఇవ్వాలని అనుకున్నారు ఇంతకుముందు? బట్ ఇప్పుడు మారుతున్న యూత్ లేక ప్రేక్షకుల టేస్ట్కి తగ్గట్లు ఇలాంటి ఒక వైలెంట్ యాక్షన్ ఫిలింతో వస్తున్నారు. సో అలాంటి యూత్కి హెల్ప్ అయ్యే వివేకానందుడి బయోగ్రఫీ లాంటి పాన్ ఇండియా సినిమా చేసే అవకాశం కూడా ఉంది, అలాంటి సినిమా మీ నుంచి ఎప్పుడు ఎక్స్పెక్ట్ చేయొచ్చు? I want to do it, but it has to come, you know. I always believe it will come only at the right time. Anitiki timing untadu kadanni, I will get it only when I deserve it. If not, I'll just be sitting and meditating at home and wishing all well, you know. So I really seriously would love people to come with something wonderful like that. Vachinappudu tappakunda chestanani, but I just have to, like I said, I'm not bound by time, it will come. Vachinappudu tappakunda chestan. Babu, one minute ippudu in the in your career of 75 films marathon passage indulo raghavendra gar daggar nunchi dasanandra gar daggar nunchi kodra you have done with every star director in your career, ippudu 75th film it really marks an era for you again right from the day one. It is all the game of the director, how he played the film, how he played the story. If given, what is your true comment on him, Babu? No, it is the game of the director, it's the game of the universe, it is game of how see all these what happens is it just comes. Nenu eppudu cheppanu kada, I'm the one of the only a few guys who've never planned anything in life. There are no plans for me, but when I get something, I just go and do my job, and that's what has got me this far, and that's what I have faith in this universe, that and that's how I manifest things, you know. So but I'm very very patient, I'm very very I don't get bound by time. Vachinappudu teeskodu matram, then I do 100%, which I've learnt What you said is a philosophical angle of that. Yes, if you given a worldly answer, if you are given to comment on the director, yeah, what yes. would be your best? Yeah, he is nothing but pure energy and a lot of positive vibes, and he's going to go very far in his career, and I wish him all the best. Yeah.
వెంకటేష్ గారు, హాయ్, హలో సార్, ఐ యామ్ అబితా ఫ్రమ్ బిగ్ టీవీ. ఆల్ ది బెస్ట్ ఫర్ యువర్ సైంధవ్ అండ్ కంగ్రాచులేషన్స్ ఫర్ యువర్ 75th ఫిల్మ్. సార్, మై క్వశ్చన్ ఈస్ అవుట్ ఆఫ్ ది సైంధవ్, నౌ ది ట్రెండ్ ఈస్ గోయింగ్ ఆన్ ఫర్ రీరిలీజెస్, సో ఇఫ్ యూ హ్యావ్ అ ఛాన్స్ ఫర్ రీరిలీజ్ యువర్ మూవీస్, వన్ ఆఫ్ ది ఫిల్మ్, సో విచ్ వాజ్ యువర్ ఫిల్మ్ యు ఆర్ గోన్ రిలీజ్ అండ్ వై? నువ్వు నాకు నచ్చావు. ఎందుకు? ఎందుకంటే నువ్వు నాకు నచ్చావు. మీరందరు నచ్చారు కాబట్టి నాకు ఆ నువ్వు నాకు నచ్చావు వస్తే చాలా బాగుంటుంది. అందరూ హ్యాపీగా నవ్వుకుంటూ. హాయ్ వెంకీ సార్. ఎస్, ఐ ఫన్ కుమార్ ఫ్రమ్ ఫిల్మీ ఫోకస్. నాకే తొచ్చమ్మా. హాయ్ వెంకీ. శైలేష్ అన్న. హాయ్ వెంకీ గారు. హాయ్ సార్. హాయ్. హాయ్ లక్ష్మ. యాక్చువల్గా మీ ప్రీవియస్ ఫిల్మ్స్లో హిట్ కానీ హిట్ కానీ ట్రైలర్లోనే ఒక లెవెల్ ఆఫ్ డీటెయిలింగ్ ఎక్కువ కనిపిస్తుంది. అయితే ఈసారి డీటెయిలింగ్ని పక్కన పెట్టి యు బ్యాంక్డ్ మోర్ ఆన్ ఎమోషన్ అండ్ యాక్షన్ చూపించు, అంటే ఫిల్మ్లో ఎలా ఉండబోతుంది డీటెయిలింగ్ వైజ్? డీటెయిలింగ్ చాలా ఉంటుంది, కానీ యాజ్ ఇంత ముందు చెప్పినట్లు గ్రామర్ అయితే మార్చాను లోకేష్, గ్రామర్ మార్చా, కొద్దిగా మాస్ వెళ్ళాము ఈసారి. యా, సో సార్ ఉన్నారు కదా, మరి ఆ మాత్రం మాస్ లేకపోతే యా, బట్ ద స్టోరీ డిమాండెడ్ ఇట్ ఆల్సో. సో ఓకే అన్న, ఆల్ ది బెస్ట్. వెంకటేష్ సార్. సార్, అయిపోయింది కదా? అయిపోయింది సార్. ఇస్ ఎ పర్సనల్ రివల్యూషన్, అంటే మా ప్రింటింగ్ ప్రెస్లో మీ 50th ఫిల్మ్ వాసు పోస్టర్స్ని మేము ప్రింట్ చేసిన దగ్గర నుంచి ఈరోజు మీ 70th ఫిల్మ్కి నేను ఇక్కడ కూర్చొని మీతో మాట్లాడడం వరకు ఇస్ ఎ వెరీ గ్రేట్ జర్నీ ఆఫ్ యూ యాజ్ వెల్ అస్ అవర్స్ అలాంగ్ విత్ యూ. సార్, అయితే యూ ఆల్వేస్ యునో కీప్ గ్రౌండెడ్, ఇవన్నీ చాలాసార్లు చెప్పారు ఫిలాసఫికల్లో. వాట్ ఈస్ ద లేటెస్ట్ బుక్ యువర్ రీడింగ్ దట్ యూ వాంట్ టు సజెస్ట్ టు అస్? యాక్చువల్లీ ఒక 2-3 ఇయర్స్ అవుతుందండి, ఐ స్టాప్ రీడింగ్ బుక్స్ నౌ, బికాస్ ఐ థింక్ ఇట్స్ టైమ్ టు రిఫ్లెక్ట్ అండ్ యూ హ్యావ్ టు బీ సైలెంట్. యాక్చువల్లీ సమ్టైమ్స్ వెన్ యూర్ సైలెంట్ యూ గెట్ ఆల్ ది ఆన్సర్స్, కాబట్టి రీడింగ్ అన్నీ ఇప్పుడు తగ్గించేసాను, ఎందుకంటే ఇట్స్ ప్రిటీ మచ్ ద సేమ్. సో ఐ థింక్ బిఫోర్ దిస్ గెట్స్ థింగ్ ఐఎమ్ ట్రయింగ్ టు రిమూవ్ మై ఇంటెలిజెన్స్. ఓకే, ఐఎమ్ ట్రయింగ్ టు రిమూవ్ మై ఇంటెలిజెన్స్ and I'm trying to unlearn everything what I've learned over the years. So mottham chadinantha mottham teesi pakkan pettipothunnanu, because only then when you become nothing then you get everything. And right now to be honest, I've just killed myself, if you understand the thing. I've killed my physical state. Yes, yeah. So I'm, sir, on that note, so I'm so happy now. No sir, on that note, are you writing any biography like Vaddu. Of your father or yours? Nen alantaru ఈ బయోగ్రఫీలు నాకు ఎవరు నా గురించి అంత సీన్ లేదండి. వెంకటేష్ గారు, హాయ్ సార్, ఇక్కడ ఫణి కుమార్ ఫ్రమ్ ఫిల్మీ ఫోకస్ అండి. హాయ్ సార్. హాయ్ సార్. యాక్చువల్గా మీ ఈ సినిమా విషయానికి వస్తే స్క్రిప్ట్ సెలక్షన్ కానీ అన్నీ కూడా చాలా ఫాస్ట్గా అయిపోయినాయి, ప్రమోషన్స్లో కూడా మీరు చాలా అగ్రెసివ్గా ప్రమోట్ చేస్తున్నారు సినిమాని. సో శైలేష్ ఏమై చేశారు సార్? మీరు ఇంతకుముందు సినిమాల కంటే ఈ సినిమాని చాలా బాగా ప్రమోట్ చేశారు. శైలేష్ అని కాదు, వెంకట్ గారిని ఇద్దరు ఒక్కటి రిక్వెస్ట్ చేశారు, బాబు మీరు 75th ఫిల్మ్ కొంచెం ఎక్స్ట్రా ప్రమోషన్ చేయాలని. నేను చెప్పాను నిజం వద్దులేండి, ఎందుకు నాకు లేదు లేదు, ఇది ఒక్కటి మీరు మాట ఇవ్వాలంటే ఏదో అలా స్టార్ట్ చేశాను, అలా అలా ఫ్లోలో ఏదో వచ్చేస్తుంది, బట్ ఎప్పుడు ఆపేస్తానని వాళ్ళకి టెన్షన్ ఉంది. ఎందుకంటే ఐ డోంట్ నో, లైక్ ఐ సెడ్, ఐ డోంట్ ప్లాన్ ఎనీథింగ్, ఏదో న్యాచురల్గా వచ్చినప్పుడే బాగానే ఉంటుంది, ఇప్పుడు దాకా అలా అలా తోసుకుంటూ వస్తున్నాను. But the thing is, I'm really looking forward for, you know, this Sankranti release, because after a long time I'm coming this is my 75th film. So it's quite exciting and, you know. Sir, Venkatesh garu. Venkatesh garu. Sir, Venkatesh garu. Sir, monna. Yes. Hi, sir. Sir, monna. Nu preminchukundra insert use cheppu. Chaala saalu chesaru sir. Chustune unnanu. సార్, మీ 75th ఫిల్మ్కి సంబంధించి మొన్న సెలబ్రేషన్స్ ఈవెంట్ జరిగింది గ్రాండ్గా, మీకు ఇష్టం లేకపోయినా ప్రొడ్యూసర్ గారు అండ్ రానా ఇనిషియేట్ తీసుకొని చేశారు. సో అక్కడ చిరంజీవి గారు వచ్చి అదే మీరు మంచి పాయింట్ చెప్పారు, ఇద్దరం కలిసి ఒక సినిమా చేయాలని ఉంది, ఆయన చెప్పారు, మీరు కూడా వస్తుందమ్మా అన్నారు. సో మీ కాంబినేషన్లో ఆ సినిమా ఇయర్లో రావచ్చా, నెక్స్ట్ ఇయర్లో అన్న అట్లీస్ట్ ఎక్స్పెక్ట్ చేయొచ్చా? లేదు, వీ వాంట్ టు డూ ఇట్, బట్ దిస్ ది డైరెక్టర్స్ అండ్ రైటర్స్ షుడ్ లిసన్ టు ఇట్. సో వాళ్ళు వినగానే వాళ్ళకు ఒక కథలు రాస్తే మేము ఇమీడియట్గా చేస్తాం,
You know, we always wanted to do something nice, and I'm sure it'll be, I can imagine myself, you know, him sitting like this, stand like that. వెంకటేష్ గారు సార్ సార్ మీరు మీరు నైట్ షూట్స్ మాక్సిమం అవాయిడ్ చేస్తారు, బట్ ఈ సినిమాకి సంబంధించి ఎక్కువ నైట్ షూట్స్ చేయడం జరిగింది, ఓ సాంగ్ కూడా చేశారు. సో స్పెషల్ కేర్ స్పెషల్లీ అన్నిటికీ ఫస్ట్ టైం వచ్చింది, మొత్తం నైట్ చేయాల్సి వచ్చింది. బట్ దాని ముందు అక్కడ రానాయనాయుడు అక్కడ చాలా చేసిన లేదా అక్కడ అలవాటు అయిపోయింది. వెంకటేష్ గారు ఒక క్వశ్చన్ సార్, సార్ ఇక్కడ సార్ వెంకటేష్ గారు, 10 ఇయర్స్ బ్యాక్ చిన్నోడు పెద్దోడుగా మేము సంక్రాంతికి ఎంజాయ్ చేసాం, ఇప్పుడు చిన్నోడు పెద్దోడు మళ్ళీ 2024కి వస్తున్నారు, చిన్నోడు ముందు వస్తున్నాడు పెద్దోడు తర్వాత నెక్స్ట్ డే వస్తున్నాడు, సో మీ ఫీలింగ్ ఏంటి సార్? ఫీలింగ్ ఉంది, సూపర్ ఫీలింగ్ కదా, చిన్నోడు పెద్దోడు అంటే రెండు సినిమాలకి, యూనో ఇట్స్ సూపర్ ఫీలింగ్, ఇట్స్ ఫ్యాంటాస్టిక్ బికాస్ ఆడియన్స్ లవ్ వాచింగ్ ఆ ఫిల్మ్స్ అండ్ ఆ నమ్మకంతోనే మేము రిలీజ్ చేయబోతున్నాం. And each film is very different. So I wish my brother all the best. Yeah. Venkatesh gar, ikkada sir, ikkada, ikkada. Yeah, last question. Sir, ekkado unnatundi. Sir, ippudu already screen lalo rendu pedda cinemalu nai, mana telugulo sankranti kostunnai, tamil rendu cinemalu vastunnai. Mee chinnodu mottham theater lagesadu. So meeku emaina theater lu dorakaya ledha sir? Mee chinnodu Mahesh Babu అన్ని థియేటర్లు లాగేశాడు, మీకేమన్నా మీరు అనుకున్న థియేటర్లు దొరికాయా? నేనేమి ఫీల్ అవ్వనమ్మా, అసలు మాకు వచ్చి తీసుకుంటాను, ఎక్కడ రిలీజ్ అవుతుందో చూస్తాం అంతే, హ్యాపీగా అందరు బాగుండాలమ్మా. మొన్న మీరు మాట్లాడుతూ హిమాలయాలకు వెళ్ళే ఆలోచన ఉంది, ఇంకా ఆలోచన ఉందా సార్? అప్పుడప్పుడు గ్యాప్లో వెళ్దాం అనుకున్నాను, అప్పుడు ఆ గ్యాప్లో వెళ్ళేటప్పుడు చెప్పాను అది, అప్పుడు ఆ సినిమా చూసి లేదు ఇంకొంచెం సినిమాలు చేద్దామని వెళ్ళిపోవటం అంటే అక్కడికి వెళ్ళి ఉంటాం కదా, అలా వెళ్ళి రావటం వెళ్ళి రావటం చేస్తానే ఉన్నాను అంతే. మీరు బై మిస్టేక్ అదే అందరూ వెళ్ళిపోతున్నా, నేను వెళ్ళమ్మా ఎక్కడికి వెళ్తాను వీళ్ళందరూ ఉంటే, అది ఎట్ట వెళ్తాను నేను, మొత్తం నా లైఫ్ అంతా వీళ్ళకి యూనో దే సో మచ్ లవ్ అండ్ ఎఫెక్షన్ ఫ్రమ్ దెమ్ అండ్ 75 ఫిల్మ్స్ చేశానంటే యూనో ఎస్పెషలీ అంటే విత్ నో ప్లాన్ విత్ నో గోల్ దే గివెన్ మీ సో మచ్ లవ్ అండ్ ఒక కెరియర్గా ఎంటర్ అయిన తర్వాత ఇట్ వాస్ సో ఐ మీన్ ఐఎమ్ సో హ్యాపీ యూనో యువ్ గివెన్ అస్ సో మచ్. బట్ అది చేయాలి కదా, అప్పుడప్పుడు కొంచెం తెలుసుకోవాలి కదా. వెంకటేష్ గారు గుడ్ లక్ సార్. ఒక సీజన్లో 2-3 సినిమాలు కాంపిటేటివ్గా రిలీజ్ అవటం అనేటువంటిది వాట్ ఈజ్ వెల్దీ అండ్ వెల్కమింగ్, కానీ టే టైమ్ 5 ఫిలిమ్స్ రావటం అనేటువంటిది ఇట్ ఈస్ నాట్ గుడ్ టు ఎనీబడి. రీసెంట్గా మనం చూసుకున్నట్లయితే సాలార్ అండ్ డంకీ రెండు కూడాను 1 డే గ్యాప్లో రిలీజ్ అవటం వల్ల 2 సినిమాలు దెబ్బతిన్నాయి, కొంచెం నష్టపోయినాయి వాటి ద్వారా. ఇప్పుడు ఎట్ ప్రజెంట్ ఈ 5 ఫిలిమ్స్ కాంపిటీషన్లో వెళ్ళటం అనేటువంటిది హెల్దీ అనుకుంటున్నారా? దీన్ని ఆపటం కోసం ఏదైనా ప్రయత్నం జరిగిందా? యూజువలీ ఐ డోంట్ ఇంటర్ఫియర్ ఇన్ ఆల్ దీస్ థింగ్స్ ప్రభు, అండ్ ఆల్వేస్ దేర్ ఇస్ ఆల్వేస్ అ ఫస్ట్ టైమ్, సమ్ టైమ్స్ ఇట్ హ్యాపెన్స్ లైక్ దిస్, వెర్ ఇట్ ఇస్ రైట్ ఆర్ రాంగ్ అనేది కూడా ఐఎమ్ నాట్ ఇన్ అ పొజిషన్ టు ఆన్సర్ ఆల్ దట్. ఇట్స్ అన్ఫార్చునేట్ దట్ ఇట్ హ్యాపెన్ లైక్ దిస్, బట్ ఆల్సో సమ్ టైమ్స్ ది ఆడియన్స్ ఆర్ సో క్లెవర్, దిల్ ఓన్లీ వాచ్ ఫిల్మ్స్ విచ్ దే లైక్, సో ఐమ్ షూర్ దేల్ గివ్ స్పేస్ టు ఆల్ ది ఫిల్మ్స్. సో మనం ఆ పాజిటివ్ దీంట్లోనే వెళ్ళాలి, బట్ దానివల్ల ఈ సినిమా ఇది అయింది అవన్నీ విల్ సీ ఆన్ ద పండగ. సమ్ టైమ్స్ ఇఫ్ ఆల్ ది ఫిల్మ్స్ ఆర్ గుడ్ ఐ విష్ ఆల్ ది ఫిల్మ్స్ ఆర్ గుడ్, అన్ని సినిమాలు వెళ్ళి చూస్తారు, దట్స్ వాట్ ఐఎమ్ విషింగ్. బట్ ఒకసారి శైలేష్, శైలేష్ ఎంత చెప్పుకున్నా 25th ఫిల్మ్, 50th ఫిల్మ్, 75th ఫిల్మ్, 100th ఫిల్మ్, ఇవన్నీ కూడా ల్యాండ్ మార్క్ ఫిల్మ్స్ కదా, దే కాజ్ ఏ ఎక్స్ట్రా వెయిట్ ఆన్ ద డైరెక్టర్స్ బ్రెయిన్. ఈ సినిమాకి వాట్ ఈస్ ద ఎక్స్ట్రా వెయిట్ యు ఆర్ క్యారింగ్ అనిపిస్తుంది ఫ్యాన్స్, ముఖ్యంగా దే ఆర్ వెయిటింగ్ ఫర్ ద ఫిల్మ్, ఇదంతా చూసిన తర్వాత ఆ ఎక్స్ట్రా వెయిట్ హౌ యు ఆర్ బేరింగ్? అంటే ఆనెస్ట్లీ అంటే ఐఎమ్ నాట్ లయింగ్ సార్, బట్ ఐ నెవర్ ఫెల్ దట్ ఎక్స్ట్రా వెయిట్ డ్యూరింగ్, అంటే నేను సినిమా చేసేటప్పుడు అప్పుడు అనిపించలేదు, సినిమా కాపీ అంతా అయిపోయి చూసుకున్నాక నాకు ఓ యునో ఇట్ స్ట్రక్ మీ అట్ దట్ టైమ్. సో అండ్ ఆల్సో సర్ ఫ్యాన్స్ హ్యావ్ బీన్ వెరీ వెల్ బిహేవ్డ్ విత్ మీ, లైక్ దే ఆర్ ఆల్వేస్ వెరీ ప్రోగ్రెసివ్ అబౌట్ ఏమైనా చేసినా కూడా సినిమా బాగుండాలన్న దాని గురించి మాట్లాడుతూ ఉంటారు సార్ ఫ్యాన్స్, ఆర్ లైక్ యు ఆర్ వన్ ఆఫ్ ద బెస్ట్ ఐ హావ్ సీన్ ఫ్యాన్స్. శైలేష్ గారు హియర్, ఇక్కడ ఇక్కడ హాయ్ అండి, మైసెల్ఫ్ హేమమాలిని. సో సార్తో వర్క్ స్టార్ట్ చేసినప్పటి నుంచి, కథ చెప్పిన కాడి నుంచి, స్టోరీ డైరెక్ట్ చేసిన కాడి నుంచి, మీకు బాగా నచ్చిన వన్ క్వాలిటీ ఏంటి వెంకటేష్ గారిలో? వాట్ యూ లైక్ ద మోస్ట్? ఏం నేర్చుకున్నారు ఆయన దగ్గర నుంచి? అంటే ఇన్ అ వెరీ పాజిటివ్ వే, హీఈస్ వెరీ ఈజ్ అ వెరీ డిటాచ్డ్ పర్సన్. నాకు చాలా ఇష్టం సార్ దగ్గర, దేనికి కూడా ఎక్కువ ఐమ్ సేయింగ్ ఇన్ అ వెరీ పాజిటివ్ వే, డోంట్ లైక్ యునో సార్ దగ్గర ఒకటి చెప్పారు నాకు ఇన్ ద ఫస్ట్ 2-3 మీటింగ్స్ ఇట్సెల్ఫ్ ఎప్పుడో కూర్చున్నప్పుడు, అండ్ ఇట్ రియలీ హెల్ప్ మీ.
ఏదైనా ఒక విషయం నీకు జరిగినా మీ వాళ్ళకి జరిగినా కూడా ఒక్కసారి థర్డ్ పర్సన్ పాయింట్ ఆఫ్ వ్యూ నుంచి చూడడం నేర్చుకో, హాఫ్ ఆఫ్ యువర్ ప్రాబ్లమ్స్ విల్ బి సాల్వ్డ్ అని. సో దట్ ఈస్ వాట్ ఐ లెర్న్ ఫ్రమ్ హెమ్ అండ్ ఇట్ ఇస్ రియలీ కామ్ మీ డౌన్. కొద్దిగా ఇంతకుముందు కొద్దిగా హైపర్ ఉండేవాడిని, సో సైన్ అప్ చేసి సార్తో కొద్దిగా సార్ సో కొద్ది కామ్ డౌన్ అయ్యా ఆఫ్టర్ సైన్ అప్. సో యా దట్స్ లాస్ట్ క్వశ్చన్, కదా ఎస్ఎంఏ అనేది ఇష్యూ డిజాస్టర్ అనేది బై బర్త్ వస్తుంది జెనెటికలీ. సో మన ట్రైలర్ చూస్తే 10 ఇయర్స్ బేబీకి సడన్గా వచ్చినట్టు అనిపించింది. సో ఇది బై బర్త్ చూపిస్తున్నారా లేదంటే సడన్గా అంటే సార్ ద సిమ్టమ్స్ ఇస్ వాట్ ఎప్పుడు సిమ్టమ్స్ సర్ఫేస్ అవుతాయి అన్నది డిఫర్స్ ఫ్రమ్ డిఫరెంట్ డిఫరెంట్ ఇండివిజువల్స్. ఎందుకంటే అది ఎప్పుడైతే ఒక వైటల్ ఆర్గన్ మీద మీకు ఇంపాక్ట్ అయినప్పుడు మీకు సిమ్టమ్స్ బయటపడతాయి. కొంతమందికి 5 ఏళ్ళు కావచ్చు, కొంతమందికి పుట్టుకతోనే దానికి జెనెటిక్ స్క్రీనింగ్ ఒకటి చేసి వాళ్ళ బాడీలో ఆ జీన్ లేదని తెలుసుకుంటే తెలుస్తుంది, సిమ్టమ్స్ వచ్చినప్పుడు తెలుస్తుంది. సో దట్స్ వాట్ హ్యాపెన్స్ టు ద యా. బట్ అట్ ద సేమ్ టైమ్ వీ హ్యావ్ టేకన్ సర్టన్ క్రియేటివ్ లిబర్టీస్, ఐఎమ్ నాట్ డినయింగ్ దట్ ఫ్యాక్ట్. సో ఎందుకంటే ఒక మెయిన్ స్ట్రీమ్ సినిమాలో చెప్తున్నప్పుడు కొన్ని క్రియేటివ్ లిబర్టీస్ తీసుకున్నాను, దట్ ఐమ్ బీయింగ్ వెరీ ఆనెస్ట్. యా యా వెంకటేష్ గారు, యాజ్ ఎ హీరోగా ఒక క్యారెక్టర్ చేస్తున్నప్పుడు ఒక అటాచ్మెంట్ ఉంటుంది. అంటే మీరు ఎమోషనల్ సీక్వెన్స్ చేసేటప్పుడు అంటే ఓన్ చేసుకొని అంటే ఎప్పుడు లేనిది చాలా ఎమోషనల్ అయ్యారని విన్నాం. యాజ్ వెల్ యాజ్ అర్ధరాత్రి టైంలో కూడా ఫ్యాన్స్ వచ్చి మిమ్మల్ని విజిట్ చేయడం కానీ, సో అంటే అది ఎంతవరకు మీరు ట్రావెల్ అయ్యారు ఈ సినిమాతో, అంటే ఇంతవరకు ప్రేక్షకులు ట్రావెల్ అయ్యి ఆ ఎమోషన్కి గురయ్యే ఛాన్సెస్ ఉన్నాయా? బిగినింగ్ కొంచెం అర్థం అవుతా ఉండింది, తర్వాత కొంచెం అదే న్యూ ఇయర్ నేను కొంచెం కదా నేనైనా లేకపోతే యాజ్ ఏ హీరోగా అంటే మనం చేసేటప్పుడు యాక్టింగ్ చేసేటప్పుడు అటాచ్మెంట్ అనేది ఉంటుంది. అంటే మీరు ఎమోషనల్ సీక్వెన్స్ చేసేటప్పుడు అంటే ఎప్పుడు లేనిది ఓన్ చేసుకొని ఎమోషనల్ అయ్యారని విన్నాం, అది ఎంతవరకు నిజం? నో, ద సీన్స్ వర్ సో వెల్ రిటన్ అండ్ బికాస్ ద బేసిక్ ప్లాట్ ఇట్సెల్ఫ్ ఇస్ గాట్ అ వండర్ఫుల్ ఎమోషన్. సో ఆ సెంటిమెంట్ బిగినింగ్ చే ఉంది కాబట్టి అండ్ ఆ సిచ్యువేషన్ వచ్చినప్పుడు ఎమోట్ అవడానికి యూనో దెర్ ఇస్ లాట్ ఆఫ్ రియల్ ఎమోషన్ కమింగ్ అండ్ దేవుడి దయ వల్ల ఆ ఎమోషన్ ఎప్పుడు బాగా పలికింది. సో ఈ సినిమాలో కూడా ఐ హావ్ గివెన్ మై రైట్ ది రైట్ ఎమోషన్. సో వెంకటేష్ గారు, యానిమల్ మూవీ చూసారా? ఒకవేళ చూస్తే యానిమల్ మూవీ చూసారా? ఒకవేళ చూస్తే సందీప్ రెడ్డి వంగతో ఏమైనా సినిమా చేయాలనిపించిందా? ఏది యానిమల్? ఏ సందీప్ ఫోన్ చేయండి, సందీప్ చేయండి చేయండి. అంటే సినిమా చూసాక ఆయనతో ఒక మూవీ చెయ్యాలి అన్న థాట్ ఏమన్నా వచ్చిందా? ఆఫ్ కోర్స్, బ్రహ్మాండం చేద్దాం మామూలుగా. ఓకే, ఏది? థ్యాంక్ యూ. న్యూ ఇయర్ అమ్మో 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 అమ్మో, అడగండి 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 అడగండి, చెప్పు చెప్పు, మైక్ ఇవ్వండి. కాదు మైక్ ఇవ్వమా, న్యూ ఇయర్ మంచి రోజు, బాగుంది మాట్లాడు. బాగుంది ఇది సైన్సవ్ అనేది అట్లా టైటిల్ అన్న పవర్ఫుల్ ఉంది. యాక్చువల్గా ఎందుకు పెట్టారో పేరు తెలియదు కానీ కౌరవుల్లో మన మహాభారతంలో సైన్సవుడు ఆయన కొన్ని వరాలు కూడా ఉంటాయి. అయితే మీ నుంచి మీరు చాలామంది డైరెక్టర్ల దగ్గర ఈరోజు చాలా కలిసి పనిచేశారు, ఆయన ఏంటి మీ నుంచి పదాన సమ్ XYZ నేర్చుకున్నా అన్నారు. ఇంతమందితో ఇంత 75 సినిమాల జర్నీలో మీరేమి నేర్చుకున్నారు ఇతరుల దగ్గర నుంచి? మీ బాగా ఇంపార్టెంట్ బాగా మీకు బాగా నచ్చిన అంశాలు కొంతమందిలో ఉంటాయి కదా, అవి ఏమైనా ఉన్నాయా, అవి ఏమైనా తెలియజేస్తారా? 2-3 చాలు. 2-3 ఎందుకండి, ప్రతి సెకండ్ నేర్చుకుంటున్నాను. మీరు ఇప్పుడు లేటుగా వచ్చారు, కాదు లేటుగా వచ్చి మీరు అడిగారు, ఆ షార్ప్నెస్ నేను ఇప్పుడు అర్థం చేసుకున్నాను. ఇప్పుడు వెళ్ళిపోయే టైంలో మీరు వచ్చారు, చూడు నేర్చేసుకున్నాను. ఎట్లా రావాలి, ఏ టైంకి రావాలి, ఎట్లా లాస్ట్ క్వశ్చన్ అడగాలని కూడా నేర్చేసుకున్నాను. ఓకే, థ్యాంక్ యూ. కాదు, థ్యాంక్ యూ సో మచ్, థ్యాంక్స్ ఫర్ యువర్ క్వశ్చన్స్ మీడియా, అండ్ థ్యాంక్ యూ, అండ్ థ్యాంక్ యూ సో మచ్ టీమ్ అందరికి కూడా. ఫ్యాన్స్ అడుగుతారు సక్సెస్ మీట్ తర్వాత అవన్నీ కూడా. సో హ్యాపీ న్యూ ఇయర్, మళ్ళీ విల్ క్యాచ్ అప్ అగైన్. అండ్ ఇఫ్ ఐ నా ఇంట్రోవర్ట్ నేచర్ కొంచెం ప్లీజ్ ఎక్స్క్యూజ్ మీ అప్పుడప్పుడు ప్లీజ్. ఐ జెన్యున్లీ వాంట్ టు విష్ ఆల్ ఆఫ్ యూ వెరీ వెరీ హ్యాపీ న్యూ ఇయర్ బికాస్ దిస్ ఇస్ నాట్ కమింగ్ ఫ్రమ్ another point of view, but from my heart I want all of you to be very very happy in life and take life
know, coolly. Don't take life so seriously. Okay, thank you so much. Thanks. Thank you, Venkatesh Garu. Thank you so much. Information is kadu chala hilarious ga kuda undindi vaala Q&A. So thank you so much, Saindhava. సో ఎలా అయితే పవర్ఫుల్ సౌండ్ చేస్తుందో, సో పవర్ ప్యాక్డ్ ఎలిమెంట్స్ మనందరినీ పలకరించడానికి 13th జాన్ వచ్చేసింది. మరి పండగని వెంకటేష్ గారిని యా